มันเกิดอีหยังขึ้น อยู่ๆ บอสโจออกมาเคลื่อนไหวโพสต์แบบนี้ ไผจะอยู่ ไผจะไป ไผจะย้ายวง ข้อยกะบ่แคร์ ข้อยปลงแล้ว ขอเพียงแต่อย่างเดียว อุ๋งอิ๋งอย่าสูลงวงจากพ่อ ก็เป็นพอ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารของฟากฝั่งวงของสาวน้อยเพชรบ้านแพง โดยเฉพาะคือบอสโจ และเกี่ยวข้องกับศิลปินดัง ซึ่งเป็นหมอลำ เป็นซูเปอร์สตาร์แห่งยุค เป็นตัวแทนของวงการหมอลำไทยทั้งปวง นั่นก็คือน้องอุ๋งอิ๋งเพชรบ้านแพงเนาะ ทักทายสบายดีกันช่วงแลงๆ ตะเว็นกำลังจะตกดิน ค่อยค่ำยามแลง พระอาทิตย์กำลังจะดับสะดงท่านผู้ชม แต่ว่าเฮาก็มาเตะสะดุดกับโพสต์โพสต์นี้ของบอสโจ ยมนินทร์ ซึ่งหลายเดือนแล้วข้อยบ่ได้เฮ็ดคลิปเฮ็ดข่าวข่าวเกี่ยวกับวงนี้ แต่มื้อนี้มันมีประเด็นแบบนี้ มันสื่อถึงเรื่องอีหยังที่บอสโจกำลังจะสื่อถึงท่านผู้ชม ลาวโพสต์ติดต่อกันซ้ำๆ ในบ่กี่เท่าใดวินาทีเนาะท่านผู้ชมเนาะ เดี๋ยวข้อยจะไปอ่านสิ่งที่ลาวโพสต์สาก่อน และหลายคนให้ความสนใจเนาะท่านผู้ชม ปลงว่าซั่น ข้อยเซาตื่นเต้นแล้วละ วงการหมอลำแต่ละปี คนนั้นคนนี้จะย้ายวง สิไปหม่องหั้นหม่องนี้ ข้อยผ่านมาหมดละ เวทีเครื่องเสียงกะย้าย ไม้อัดแผ่นเดียวอยู่บ้านยังบ่มี ข้อยกะผ่านมาคักละ ไผสิย้ายไปใสวงใด ข้อยเซาตื่นเต้นนำแล้วละ ว่าแต่อีหล่าอุ๋งอิ๋งอยู่นำพ่อ นางกะเว้าตลอดเด้ล่ะ บ่ไปใสดอก สู้นำพ่อนี่ละ ว่าซั่น นางมีทุกมื้อนี้ย้อนพ่อย้อนวง พ่อกะวงกะปังไปนำกัน พลังนางกะยู้ส่ง ว่าซั่นเด้ท่านผู้ชม บุญวาสนาเกื้อกูลหนุนค้ำ นำส่งพ่อให้ปังๆ แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กคายอ้อ ท่านผู้ชม อันหลังจากที่ลาวโพสต์ตัวนี้ไปบ่กี่เท่าใดนาที ลาวก็มาโพสต์เคลื่อนไหวอีกโพสต์โพสต์หนึ่งท่านผู้ชม ศิลปินเวียนว่ายตุยเกิด เก่าไปใหม่มาเป็นเรื่องธรรมดาของวัฏจักรของหมอลำ แต่สิ่งที่ยืนหยัดนั่นก็คือองค์กร แม่นแท้ท่านผู้ชม หลังจากที่ลาวโพสต์เคลื่อนไหวสองโพสต์นี้ติดต่อกัน มีคนให้ความสนใจมากมายก่ายกอง หนึ่งในนั้นก็คือเจ้าของวงศิลปินผู้ไทยคือปู่วี กดแชร์มาทันทีท่านผู้ชม แชร์ปุ๊บ แล้วเพิ่นก็เขียนว่า พ่อกะบ่ไปใสคือกัน สิอยู่หัวหน้ามาตลอด แม่นหยัง ไปจบแม่นบ่บอสโจ ฮ่าๆ ว่าซั่นเนาะ หลังจากนั้นบอสโจเพิ่นก็ได้มาคอมเมนต์ได้ ระวังแต่การทำงานของเจ้าละพ่อ ผมรู้โตนเจ้า ฝากทีมงานผู้บริหารวงศิลปินผู้ไทย อย่าหักค่าตัว อย่าหักค่าแฮงอีพ่อลาวหลาย รู้โตนลาว เฮ้อๆ อันนี้คือการเว้าหยอกเว้าใยกันระหว่างหมอลำนำกันท่านผู้ชมเนาะ แต่ว่าท่านผู้ชม มาจับใจความได้ก็คือ บอสโจปัจจุบันนี้คือมีความมั่นอกมั่นใจเป็นแท้แน่นอนแล้ว ว่าอุ๋งอิ๋ง เว้าตามซื่อ ถ้าวงนี้น่ะ ไผจะย้าย ศิลปินคนใดจะย้ายก็ย้าย นั่นหมายความว่าจั่งใด ลาวมีความมั่นใจแล้ว ขอเพียงแต่ให้อุ๋งอิ๋งอยู่เป็นตัวค้ำวง สำหรับศิลปินคนอื่นจะสลับจับสับเปลี่ยนตำแหน่งใด มันบ่สำคัญเลย สำคัญคือตัวหลัก คืออุ๋งอิ๋งเพชรบ้านแพง ถ้ากรณีพระเอกจะลง นางเอกจะลง ลงไปโลด เจ้าลงไป ข้อยก็มีผู้ใหม่เข้ามาแทนเช่นเดียวกัน มันสามารถฝึกซ้อมนำกันได้ แต่ถ้ามื้อใดมื้อหนึ่งวงขาดอุ๋งอิ๋งเพชรบ้านแพงไป ก็คือขาดเสาหลักของครอบครัวไปเป็นแท้แน่นอน เพราะว่าคนคืออุ๋งอิ๋งนี่บ่จะสามารถจะเอาผู้นั้นมาฝึกแล้วเอามาแทนอุ๋งอิ๋งได้ จะเอามาแทนเป็นตัวเรียกเงินเรียกคำ เป็นตัวเรียกทรัพย์ได้คืออุ๋งอิ๋ง มันเป็นไปบ่ได้ เคยบอกเลยว่า 1 ในล้านจะมีอุ๋งอิ๋ง แบบอุ๋งอิ๋งนี่คนหนึ่ง หนึ่งคนในล้านคน ล้านคนจะมีอุ๋งอิ๋งคนหนึ่ง แบบนี้หั้นนะ เพราะฉะนั้นแล้วบอสโจจึงหวงแหนอุ๋งอิ๋งไว้และมั่นอกมั่นใจ ถ้าอุ๋งอิ๋งบ่ไปไส สำหรับคนอื่นอยู่ในวงนะ มี 300 กว่าชีวิต ศิลปินจะเอาไปละ 50 คน 50 คนจะลงมื้อใดเจ้าก็ลงไปโลด ข้อยก็ลงไป ข้อยก็ดึงผู้ใหม่มา ลงไป ข้อยก็ดึงผู้ใหม่มา เพราะว่ามันมีหัวเรือแรง หัวเรือใหญ่ คือโตนำโชค คืออุ๋งอิ๋งเพชรบ้านแพงอยู่แล้ว อุ๋งอิ๋งอยู่ด้านหน้า ก็สามารถคร่ำหวอดวงการนี้ได้แล้ว คร่ำหวอดวงสาวน้อยเพชรบ้านแพงได้แล้ว เจ้าภาพเจ้าการเจ้างานก็มีความสามารถ ก็มีความมั่นอกมั่นใจที่จะจ้างวงสาวน้อยเรียบร้อยแล้ว อันส่วนเบื้องหลัง เฮาจะเปลี่ยนกันมื้อหนึ่งเปลี่ยน 10 คนก็บ่เป็นหยัง ศิลปินอยู่ทางหลัง อันนี้คือความหมายของบอสโจ กำลังสื่อให้เห็น สื่อให้ถึง หรือว่าปัจจุบันนี้มีคนอยู่วงสาวน้อยเพชรบ้านแพงกำลังจะโตนฮ้านบ่ อันนี้คือ FC บางคนเขากำลังคิด กำลังสงสัยอยู่ อันนี้เป็นการสื่อให้เห็นว่าศิลปินบางคนกำลังจะระหองระแหง กำลังวางแผนจะย้ายวอกย้ายวง กำลังจะโตนฮักโตนฮ้านหนีจากสาวน้อยเพชรบ้านแพงหรือบ่ บอสโจจึงออกมาเคลื่อนไหว แบบลักษณะคือเตือนเป็นนัยๆ เจ้าสิย้ายไปไสเจ้าก็ย้าย เจ้าสิโตนไปไสเจ้าก็โตน คือข้อยบ่ได้แคร์และขอแค่แท้มีอุ๋งอิ๋งข้อยก็พอ เจ้าบ่พอจะอยู่เจ้าก็ไป เจ้าอยากโตนไปไสเจ้าก็ไป อันนี้คือสื่อให้เห็นว่า ซุมเจ้าบ่ได้สำคัญต่อข้อยปานนั้น เว้าตามซื่อว่าทุกมื้อนี้ สมัยแต่กี้แท้ โอ้ มันหนักได๋ การที่นางเอกพระเอก หรือว่าศิลปินในวงโตนนี่มันหนักได๋ บางครั้งงานถูกยกเลิกไปต่างๆนานา แต่ทุกมื้อนี้วงสาวน้อยเพชรบ้านแพง มีอุ๋งอิ๋งเพชรบ้านแพงค้ำอยู่นี่แหละ โตหลักคืออุ๋งอิ๋งแหละ บัดนี้อุ๋งอิ๋งดันเป็นลูกสาวของบอสโจ ดันเป็นลูกสาวของเจ้าของวง เพราะฉะนั้นแล้วบอสโจจะไปแคร์ศิลปินคนอื่นเฮ็ดหยัง ในเมื่อตั๋วเงินตั๋วทองคือตั๋วอุ๋งอิ๋งเพชรบ้านแพง มันก็เลยเห็นโพสต์แบบนี้ออกมาเนาะท่านผู้ชมเนาะ มันหมดยุคที่ว่าหัวหน้าวงเป็นทุกข์ เพราะคนที่โตนฮ้าน เพราะศิลปินลงกลางคัน มันหมดยุคนั้นแล้ว เพราะยุคนี้คือเจ้าของวงเขาก็ฉลาด เขาหาโตจับเอาโตเงินโตทองมาเป็นลูกฮักหลานแพง มาเป็นโตค้ำวง และสำหรับสมัยแต่กี้แท้โตค้ำวง นางเอกประจำวง แล้วเป็นนางเอกประจำวง แล้วก็เป็นโตค้ำวงพร้อม เป็นโตชูวงพร้อม ควบคู่สองตำแหน่ง แต่ทุกมื้อนี้มันแยกออกเป็นสองคน นางเอกประจำวงคนหนึ่ง โตชูวงจะเป็นคนหนึ่ง เพราะฉะนั้นแล้วนางเอกความสำคัญบทบาทจะน้อยลงไปเนาะ เอาเรื่องราวการเคลื่อนไหวของทั้งบอสโจของสาวน้อยเพชรบ้านแพง และเกี่ยวข้องกับน้องอุ๋งอิ๋งเพชรบ้านแพง เป็นโตชูวง เป็นนางเอก เป็นราชินีแห่งวงการหมอลำ มาฝากมาต้อนกันเพียงส่ำนี้ ฝากฝังให้ FC อุ๋งอิ๋ง FC สาวน้อยเพชรบ้านแพง กดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญ มีคำตำหนิติชมแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี